Silent shape the cosmos. Waiting. 감 잡으실 수 있습니다. 아 이거 80년대네 라고 나이가 좀 있으신 분들이겠죠. Try it yourself. 시도해봐라 했는데요. 왜 캐릭터 단위로 금액을 부과할까요? 네, I am Wizard Cat. 괜찮지 않습니까? I am a Pluto wizard cat. 네, cat. 안녕하세요, 오다스입니다. 네, 이번 시간에는 11랩스에서 정말 기다리던 서비스를 시작해서 여러분들께 소개해드리려고 합니다. 자, 바로 텍스트를 입력하면 사운드를 생성해주는 서비스입니다. 자, 여기 Generate any sound imaginable from a text prompt 이렇게 돼 있죠. 텍스트 프롬프트 넣으면 여러분들이 상상할 수 있는 어떤 사운드도 Generate 생성해 준다는 겁니다. 텍스트 프롬프트, 네, 여러분들 이제 아주 익숙하시죠? 챗GPT하고 함께 대화 많이 하셨기 때문에 어떻게 텍스트 넣으면 AI가 생성해 주는지 이제 감을 잡고 계실 텐데요. 텍스트를 이용을 해서 이제는 사운드까지도 생성할 수 있다는 겁니다. 여러분들 사운드 작업 정말 어렵지 않습니까? 여러분들이 원하는 사운드 직접 녹음하기도 하겠지만 거의 불가능하겠죠. 전문가가 아니면요. 그리고 이미지에 적합한 사운드를 찾는 것도 쉽지 않습니다. 자, 그런데 이제는 텍스트로 사운드를 설명하면 그것에 맞는 사운드를 자동으로 생성해 준다는 겁니다. 여기 예시 사운드들이 있습니다. 생성형 인공지능 배울 때 가장 먼저 해야 될 게 뭔가요? 네, 어떤 샘플이 있는지를 살펴봐야 되겠죠. 이 서비스로 만들 수 있는 게 무엇인가를 살펴보면은 금방 감 잡으실 수 있습니다. 자, 여기 보시면 프롬프트 텍스트 입력하면 이런 사운드가 만들어진다는 거고요. 80년대 알람 사운드라고 합니다. 이거 듣고 이거 80년대네 라고 생각하시는 분들은 나이가 좀 있으신 분들이겠죠. 그리고 An explosion in a close proximity 들어보시죠. 네, 사운드 퀄리티도 아주 훌륭합니다. 자, 여기 People cheering in the baseball stadium. 자, 야구 경기장 응원 사운드입니다. 또 아주 재밌는 사례가 있습니다. A middle-sized dog barking behind the fence 이렇게 돼 있죠. 중간 사이즈 강아지가 펜스 뒤에서 짖는 사운드입니다. 네, 여러분 차이점 아시겠습니까? 큰 개, 작은 개, 중간 사이즈 개, 그리고 그 개가 어떤 공간에서 사운드를 내는지 상당히 디테일한 것들이 들어가 있는데요. 맞습니다. 여러분들 사운드를 생성할 때도요, 그 상황을 잘 묘사해야 되고요. 그만큼 그 사운드에 익숙해 있어야 됩니다. 저 같은 경우는 강아지를 오래 키우기 때문에 그 개 사운드를 인식할 수가 있습니다. 자, 그런 것들을 여러분들 많이 테스트 하셔야 되고요. 여기 보면 호러 무비, 스케어리 뮤지컬 사운드입니다. 스케어리 뮤지컬 사운드, 그리고 올드 라디오 아웃 오브 튠 레이즈 사운드입니다. 네, 상당히 재밌죠? Try it yourself. 스스로 한번 시도해봐라 했는데요. Old female voice, 말하는 것도 생성할 수가 있습니다. Old female, young female, 나이도 설정할 수가 있고요. 그리고 감정, joyful, sad 이런 것들이 묘사가 가능합니다. 좀 이따가 해보고요. 요 밑에 아주 흥미로운 비디오가 있습니다. In the beginning, silent shape the cosmos. Waiting for the breath of sound to unmute our world. But now dreams can be heard. 자, text to sound is here 하면서 데모를 해주고 있는데요. 여기 보면요, 영상에 사운드를 입힐 수도 있고요. 메타버스 공간, 3차원 가상 공간에도 입힐 수가 있습니다. 이 대표적인 게 게임 공간이겠죠. 게임 공간에도 공간적으로 사운드를 묘사하는 게 다 가능하다는 얘기입니다. Heard, not just seen. That's right. Create any sound you can imagine. 방금 보셨던 것들이 모두 텍스트와 함께 사운드가 같이 연출이 됐죠. 이 모든 것들이 전부 11랩스의 이 모듈에서 생성이 된 거고요. 지금 보시는 사례가 3차원 가상공간, 메타버스죠. 게임 공간. 여기에서도 모두 사운드가 적용이 될 수 있습니다. 그리고 이런 거는 영상이죠. 직접 촬영한 영상에도 사운드를 적용할 때 도움이 됩니다. You can create high-quality SFX for games, films, and so much more. So try it for yourself. Type in any prompt. Hit generate sound. 11 sound effects here. What will you create?
여기 보면 몇 가지 설명이 있습니다. 자, 인스턴트 제너레이션 빨리 만들 수가 있고요. 프리사이즈 컨트롤, 풋스텝이라고 되어 있죠. 예, 발자국 소리 만들 때 풋스텝이라는 키워드를 넣을 수 있고요. 그리고 자, 다양한 것들을 추가할 수가 있습니다. 슈, 신발에 따라서 사운드가 다 달라지잖아요. 예, 부츠를 신었는지, 스니커즈를 신었는지 이런 것들도 바뀌고요. 또 인바이러먼트, 이 사람이 지금 모래 위를 걷는지, 눈 위를 걷는지, 낙엽 위를 걷는지 그것도 사운드에 영향을 주겠죠. 그래서 프롬프트 엔지니어링이라고 하지 않습니까? 원하는 결과물을 만들기 위해서 최적의 프롬프트를 입력해야 되고요. 중요한 건요, 여러분들의 경험이 중요합니다. 그래서 다양하게 시도해보시고 스타일에 맞는 프롬프트를 작업하시면 될 것 같아요. 자, 로열티 프리, 페이드 서브스크립션, 유료 결제하신 분들은 상업적으로 모든 걸 사용하실 수가 있습니다. 자, 하이스트 퀄리티 오디오, 퀄리티 아주 좋다고 하고요. 자, 여기 보면 FAQ, 자주 질문하는 내용들인데요. 설명드렸던 겁니다. 무료 쓰시는 분들은 11labs.io 라고 타이틀에 붙여주셔야 되고요. 그리고 이제 어떤 사운드를 만들 수 있는지에 대한 또 설명도 있습니다. 22초 정도 만들 수 있고요. How much does it cost? 비용이 어느 정도 드는지 설명이 있는데요. 자, 명확한 것 같지는 않습니다. 대략적으로요, 한 번 per generation이죠. 생성할 때마다 200캐릭터 정도로 차징한다고 합니다. 자, 옵티멀 듀레이션, 길이가 한 번에 생성할 수 있는 거에 최적화된 경우에 200캐릭터 정도를 차징하고요. 만약에 길이를 조절한다고 한다면 1초에 한 40캐릭터 정도가 차징이 된다고 합니다. 왜 캐릭터 단위로 금액을 부과할까요? 네, 11labs는요, 텍스트를 입력하면 음성으로 변환해주는 서비스가 메인입니다. 그렇기 때문에 텍스트 캐릭터 단위로 요금을 부과하는 게 세팅이 되어 있고요. 그걸 아마 사용하다 보니까 캐릭터 단위로 하는 게 아닌가 생각이 되고요. Am I charged for every request? 리퀘스트 할 때마다 차징이 됩니다. 다운로드 단위가 아니에요. per 다운로드 아닙니다. 다운로드 안 하더라도 generate 일단 할 때마다 every time you click generate 할 때마다 요금이 부과됩니다. 그러면요, 실제로 코비와 함께 테스트를 해보도록 하겠습니다. 자, 코비, 재밌는 프롬프트 만들어 주시겠습니까? 좋아요. 아주 재미있는 프롬프트를 만들어 볼게요. A giant rubber duck quacking loudly while bouncing on a trampoline in the middle of a city park with children laughing and cheering in the background. 네, 고마운데요. 좀 어려울 것 같은데 이게 무슨 뜻이죠? 커다란 고무 오리가 도시공원 한가운데에서 트램폴린 위에서 크게 캡백거리며 뛰어오르고 아이들이 웃고 환호하는 소리가 배경에 들리는 상황입니다. 여러분들 이해가 되셨습니까? 커다란 고무오리가 도시공원 한가운데에서 트램폴린 위에서 크게 꽥꽥거리며 뛰어오르고 아이들이 웃고 환호하는 소리가 배경에 들리는 상황입니다. 일단 한번 프롬프트를 넣어보도록 하겠습니다. 자, 어떤 사운드가 완성이 될까요? 네, 기대가 됩니다. 여기 보면요, Bringing your imagination to life. 멋진 말이죠. 지금 생성됐습니다. 4개가 샘플이 완성이 됐고요. 들어보겠습니다. 첫 번째. 네, 뭐 꽥꽥 하고 아이들 환호하는 소리가 들리긴 했죠. 도시 사운드가 있었고요. 자, 다시 한번 들어볼게요. 첫 번째. 네, 잘 모르겠습니다. 두 번째. 네, 두 번째였고요. 세 번째. 세 번째였고요. 네 번째. 네, 네 번째가 가장 재밌는 것 같습니다. 그러면요, 코비한테 좀 다른 걸 주문해 보도록 하겠습니다. 자, 코비, 결과가 별론데 다른 예시 한번 만들어 줄래요? 물론이죠. A cat wearing a wizard hat casting a spell in a magical forest with sparkles and mystical sounds in the background. 마법의 숲에서 마법사의 모자를 쓴 고양이가 주문을 외우고 배경에는 반짝임과 신비로운 소리가 들리는 상황. 이것도 좀 어려워 보이는데요. 그래도 한번 테스트 해보겠습니다. 자, 완성됐습니다. 제너레이션 1, 2, 네, 두 번째 사운드, 반짝임과 신비로운 사운드로 들리지 않습니까? 자, 그런데 고양이 주문 소리는 잘 안 들립니다. 자, 세 번째 사운드는 별거 없고요. 네 번째 사운드입니다. 자, 지금요, 결과물들이 별로 좋지 않습니다. 자, 이게 테스트이기 때문에 그런가요? 실제로 로그인해서 한번 제대로 만들어 보겠습니다. 자, 실제로 사운드 이펙트 로그인 했고요. 저는 무료 계정입니다. 자, 여기에서 방금 전에 그 마법의 숲 고양이 주문 넣어보도록 하겠습니다. 설명했고요.
자, 여러분들 여기 보면 캐릭터를 450자까지 넣을 수가 있고요. 지금 방금 입력한 게 116자고요. 여기 세팅이 있습니다. 자, 세팅. 자, duration 있고요. 여러분들이 duration 세팅할 수가 있습니다. 4초. 저는 요거를 최대 키워보겠습니다. 20초. more creative. 여러분들의 프롬프트를 따를 건지 아니면 창의적으로 만들 건지 파라미터 수정할 수가 있습니다. 저는 제 프롬프트를 따르도록 했고요. 하단에 generate 사운드 누르겠습니다. 시간이 조금 걸리죠. 예. 길이도 길어졌고요. 그리고 프롬프트를 따르도록 제가 더 수치를 올렸습니다. 완성이 됐고요. 네, 들어보겠습니다. 네, 20초 정도 사운드고요. 네, 고양이의 주문 소리는 사실 만드는 게 쉽지 않은 모양입니다. 별 차이가 없습니다. 자, 그러면요. 제가 테스트를 여기다가 좀 추가를 해보겠습니다. casting a spell. 여기다가요. casting a spell이라고 하지 않고요. says I am wizard cat 이렇게 하고 다시 한번 세팅을 바꾸고요. 좀 더 짧게 하겠습니다. 한 7초 generate 사운드 누르겠습니다. 다시 생성이 됐고요. 초가 짧아지면 생성 시간도 짧아집니다. I am Wizard Cat. 네, 어떻습니까, 여러분? 괜찮지 않습니까? 자, 다시 한번. I am Wizard Cat. 자, 정확하게 어떤 말을 할지를 이렇게 명시를 해주면 아주 결과물이 괜찮네요. I am a Wizard Cat. I am a Wizard Cat. I am a poodle wizard cat. 네, cat 하면서 네. 자, 이런 식으로요. 네, 프롬프트를 여러분들이 보완을 하면은 원하는 결과물로 더 근접한다. 예, 확인했습니다. 무료, 유료 상관없이 생성하실 수가 있고요. 다운로드 받아서 활용하실 수 있습니다. 자, 오후 5시에서요. 생성형 인공지능을 활용한 다양한 사례들을 여러분들께 소개를 해드리고 있습니다. 또 한 가지 예상을 해보는데요. 앞으로는 메타버스를 생성할 때도요. 단순히 3D 공간만 생성되는 게 아니라 사운드도 함께 생성이 될 겁니다. 점차 진화해 가고 있고요. 궁극적으로는 요소를 생성하는 게 아니라 전체적인 관점에서 생성하는 걸로 변화가 될 것 같습니다. 오후 5시에서 관련된 서비스 계속 소개해 드리도록 하겠습니다. 좋아요, 구독 부탁드리겠습니다. 감사합니다.